43이에요? 아 그래요? 여기가 43이야. 그래서 이재씨 올라갔을 때 점수는 맞고 21대. 아니 19점인데? 아야 올라가잖아요. 엠플 어디 간 거야? 잘가. 아 빨리 가지. 너무 장난한데? 아이고. 다음에서 그렇게 오기 힘든데 그렇지? 땡끝나고 내가 용산에 딱 6시 오면은 여기 7시 20분 떠가지고 근데 지하철 타면 더 있더라고 환승도 해야 되니까. 마음이 식사하고 있는데? 식사하고 맛있는데? 텍사스 거기 거기 무슨 작은 제일 유명한 데 있잖아요. 먹다가 음식 시켜가지고 너무 매워. 아 진짜 그냥 빨개. 사기 싫을 텐데. 여기서 뛸 정도의 그게 아닌데 쟤는? 난 거의 못 봤는데. 나 여기 나와서 진짜 한 번 처음 보는 거예요. 아 그래? 네. 그랬더니 많이 안 났다는 미국으로 가라 얘기잖아. 미국으로. 맞아요. 양민 학살하고 저렇게 있어가지고. 오래 쉬어도 잘해. 안 쉬어. 농구 많이 해. 어디 사는 거야? 근데 엔진 새벽 안 나오고 나오는 막 거야? 그래. 엔진 안 나오고 다른 데서? 새벽 농구도 하고 막 그래. 아, 우와. 이태원 완전 줄었어요. 옛날 이태원이 아니에요. 많죠 이태원이랑 백도원 골목시장.
아, 굿! 뭐 하냐고? 프렌즈 레이싱? 와, 빠졌어. 가끔 회사에서 왜? 농구가 왜 이러냐? 힘을 내! 힘을 내라고! 아, 못하겠어, 씨발! 안 보는 게 낫겠다. 엄청 좀